श्री रामा जय रामा रघुरामा। ओं नमो वेंकटेशाय परधन परधार वर्जितानां परगुणभूतिसुतुष्टमानसानां परहितनिरतात्मनां सुसेव्यं रघुवरमंबुजलोचनं प्रपद्ये। परल యొక్క ధనమయందు పరస్త్రీల యందు కూడా వ్యామోహము లేనటువంటి వారికి ఇతరుల యొక్క సద్గుణములను చూచి ఆనందించే వారికి పరోపకార పరాయణలకు కూడా ఇష్టదైవంగా వారందరి యొక్క సేవలను అందుకునేవాడు కరుణాదృష్టితోటి భక్తులందరినీ కూడా వీక్షించే పొండరీకాక్షుడు రఘుకుల శ్రేష్ఠుడైనటువంటి ఆ శ్రీరామచంద్రమూర్తికి నమస్కరిస్తూ తద్రూపాంతరుడైనటువంటి శ్రీనివాసుని యొక్క అనుగ్రహంతోటి భక్తులందరూ కూడా వివాహాది సకల శుభ పరంపరలతోటి సత్సంతానాది సకల సంపదలతోటి వర్ధిల్లాలి అని ఆకాంక్షిస్తూ తిరుమల తిరుపతి దేవస్థానం వారు ఈ కలియుగ వైకుంఠంలో స్వామివారి సమక్షంలో నిర్వహిస్తున్నటువంటి సకల సంపత్ప్రదమైన శ్రీమద్ రామాయణం బాలకాండ పారాయణ కార్యక్రమంలో నేటికి మనం 394వ రోజులో ప్రవేశించాము। మరి ఆశ్రయించినటువంటి భక్తులందరినీ కూడా అనుగ్రహించినటువంటి వాడు శ్రీరామచంద్రమూర్తి ఆ దయా సముద్రుని యొక్క వైభవాన్ని అన్నమాచార్యుల వారి యొక్క సంకీర్తనలో మనం తెలుసుకుందాము। శ్రీ జి నాగేశ్వర నాయుడు గారు అన్నమాచార్య ప్రాజెక్ట్ కళాకారులు వారు ఆలపించినటువంటి దీనరక్షకుడు అఖిల వినుతుడు దేవదేవుడు రాముడు అనే సంకీర్తన ఆలకిద్దాము। ఓం నమో వెంకటేశాయ। దీనరక్షకుడు అఖిల వినుతుడు దేవదేవుడు రాముడు రాముడు అరుణి తారక బ్రహ్మ మంత్రమై అమరినడు రాముడు జానకి పతి కొలువుడి ఘన సమర విజయుడు రాముడు నిగమ వంద్యుడు రాముడు మెలుపు శ్రీ వెంకటగిరీంద్రము మీది దేవుడు రాముడు जय रामा श्री राम जय राम जय जय राम हे रामा जय जय राम श्री राम जय जय राम ఆశ్రయించినటువంటి వారినందరినీ సంరక్షించేవాడు సమస్త ప్రాణుల చేత కూడా నుతింపబడే అఖిల వినుతుడైనటువంటి వాడు సీతాపతి అయినటువంటి ఆ శ్రీరామచంద్రుని యొక్క అనుగ్రహంతో మన బాలకాండ పారాయణ కార్యక్రమాన్ని ప్రారంభించుకుంటూ శ్రీ గురుధ్యాన పూర్వకంగా సమష్టిగా సత్సంకల్పం చేసుకుందాము। ఓం నమో వెంకటేశాయ। శ్రీ గురుధ్యానం గురుర్బ్రహ్మ గురుర్విష్ణు गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीनिवासध्यानं श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। अध संकल्पः श्रीमदादिवराह क्षेत्रे विराजमानस्य
श्री पद्मावती जाने अखिलांडकोटि ब्रह्मांड नायकस्य श्री रामचंद्र रूपांतरस्य भगवतः श्री वेंकटेश्वर स्वामिनः सन्निधौ हनुमत् सीता लक्ष्मण भरत शत्रुघ्न परिवार समेत श्री रामचंद्र परब्रह्मणः परिपूर्णानुग्रहेण अस्मिन् भुवने अतिशीघ्रमेव विशूचिकाग्रिमेः विनाशनार्थं भारतवर्षस्य अभिवृद्धौ निमग्नानां विद्या वित्त वाणिज्य कृषि वैद्य वैज्ञानिक देशरक्षणादिरङ्गेषु विद्यमानानां आस्तिक महाजनानां सर्वेषां सकुटुम्बानां आयुरारोग्य ऐश्वर्य सद्बुद्धि इत्यादि सर्वशुभफलप्राप्त्यर्थं तेषां सर्वतो मुखाभिवृद्धिद्वारा श्रीरामराज्यस्य पुनर्व्यवस्थापनार्थं अनूढानां शीघ्रमेव विवाहसिद्ध्यर्थं दम्पतीनां अनुकूलदाम्पत्यसिद्ध्यर्थं सन्तानार्थिनां शीघ्रमेव सत्सन्तानप्राप्त्यर्थं ततः पितृदेवताप्रीत्यर्थं गोसंरक्षणार्थञ्च सकलसम्पत्प्रदे श्रीमद्वाल्मीकिरामायणान्तर्गते बालकाण्डे यथाशक्ति श्लोकव्याख्यानपुरःसरं पञ्चपञ्चाशसर्गश्लोकपारायणं तथा श्रीमद्योगवासिष्ठे विशूचिका महामारी निवारकस्य महामन्त्रस्य पारायणं श्रीधन्वन्तरि मन्त्रपारायणञ्च अन्योन्यसाहाय्येन आचार्यमुखेन करिष्यामहे श्रीवाल्मीकिप्रार्थना वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिं श्री आञ्जनेयप्रार्थना यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारिपरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं श्रीरामायणप्रार्थना वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसा दासीत् साक्षाद् रामायणात्मना श्रीरामप्रार्थना आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीरामचन्द्रपरब्रह्मणे नमः। अथ श्रीमद् रामायणे बालकाण्डे पञ्चपञ्चाशत् सर्गः। श्रीगुरुभ्यो नमः। श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये श्रीरामाय नमः। यदि तुष्टो महादेव धनुर्वेदो ममानघ साङ्गोपाङ्गोपनिषदः सरहस्यः प्रदीयताम्। విశ్వామిత్రులు పరమశివుడి కోసం కఠోరమైనటువంటి తపస్సు చేసిన సందర్భంలో కొంతకాలానికి పరమశివుడు ప్రత్యక్షమయ్యాడు అని అనుకున్నాం. 13వ శ్లోకం చాలా చమత్కారాలు ఉంటాయి అందులో. 13వ శ్లోకం ఒక్కసారి గమనిస్తే నేనే గుర్తు చేస్తాను, మీరు అలాగే కాస్త ప్రశాంతంగా వినండి. కెనచిత్ వథ కాళేన దేవేశః వృషభధ్వజః దర్శయామాస వరదః విశ్వామిత్రం మహాబలం అని అన్నారన్నమాట. వరదః, ఎవరికి వరాలు ఇస్తాడు స్వామి పరమశివుడు అది చెప్పలేదు.
నిజంగానే విశ్వామిత్రుడికే వరం ఇవ్వాలని వచ్చాడా? అలా వస్తే మనం మన స్వామిని ఏమంటాం? ప్రహ్లాద వరద గోవింద గోవింద, ఆంజనేయ వరద గోవింద గోవింద అంటాం. మరి ఆ రకంగా విశ్వామిత్ర వరద విశ్వామిత్ర వరద అని ఆ శ్లోకాన్ని మొదలుపెట్టి ఉన్నారనుకోండి, లేకపోతే విశ్వామిత్రస్య వరద దేవేశో వృషభధ్వజ శ్లోకాలు పూర్తయిపోవచ్చు. కానీ అసలు స్వామి యొక్క అంతరంగం ఎలా బయటపడుతుంది అది చెప్పలేదు. అది వాల్మీకి మహర్షి గారి చమత్కారం అన్నమాట. ఈ వరాలు ఎవరికి ఇవ్వాలని స్వామి ప్రత్యక్షమయ్యాడు, అది ఒక రహస్యం. అన్ని రహస్యాలే ఇక్కడ. 15 సర్గలు విశ్వామిత్ర చరిత్రం. విశ్వామిత్రుల వారు 13 రాత్రులు కూడా నడుపుకొచ్చారు అంటే రాములు వారికి ఆ కథలు ఆ వంకలతో ఉపదేశాలు చేయకుండా ఉంటారా? దీన్ని గమనించినటువంటి శతానందుల వారు కొద్దిసేపట్లో పెళ్లి కొడుకు కాబోయేటటువంటి ఆ రామచంద్రమూర్తికి మరికొన్ని అంశాలని ఉపదేశం చేసేసి తుది మెరుగులు దిద్దేసి నిజంగా వరునిగా పెళ్లిపీటలు ఎక్కించాలని కదా భావన. ఎన్నెన్ని చమత్కారాలు నేర్పిస్తారో లోకం, పోకడ ప్రవృత్తులు తీరు సైకాలజీలు ఎలా ఉంటాయో, ఎలాంటి వారు ఎటువంటి వారిని పావులను చేయాలి అని అనుకుంటారో, కానీ ఆ పరమాత్మ ఆడే విచిత్రమైనటువంటి ఆటలో ఎటువంటి వారు పావులుగా మారిపోతారో, ఎన్నెన్నో కథలు ఎన్నెన్నో విశేషాంశాలు ఈ 15 సర్గలు పూర్తయితే తప్ప మనకి ఈ అంతరార్థాలన్నీ పూర్తిగా వంటపట్టవు. కానీ చిన్న మాట, రేపటి రోజున గురువారము పుష్యమి నక్షత్రం కలిస్తే గురు పుష్యయోగము చాలా గొప్పది, అందున శ్రావణ మాసం, అందున చాతుర్మాస్య పర్వ దివసాలు, ఇలా ఇలా ఏమేమో ప్రత్యేకతలు ఉన్నాయనుకున్నాం కదా, కొంత సమయం హాయిగా అన్నీ మర్చిపోయి వేరే ఆలోచనలు లేకుండా ఆ పండితులు వారి వాక్కులనేటటువంటి అమృతాల్ని అలా అలా స్రవింపచేస్తూ ఉంటే హాయిగా ఇతరములైనటువంటి ఆలోచనలు లేకుండా మనం కొంతసేపు 1-2 గంటలు ఓపిక పట్టి ఆ మంత్ర అమృతాన్ని చెవులతో ఆస్వాదిద్దాం. దానివల్ల మనలో తెలియని ఎన్నో మార్పులు, నమ్మితే అన్ని ఫలితాలు ఉంటాయి. ఇప్పుడే నిరూపించాలి అంటే చాలా కష్టమైపోతుంది. సరే, అలా నిరూపించలేకే మన పెద్దలు మన గురువులు మన భారతీయ వాంగ్మయం నమ్మిన వారి దగ్గరే ప్రవర్తించగలుగుతుంది తప్ప నమ్మని వారి దగ్గర ఒక అడుగు వెనక్కే ఉండిపోవాల్సి వస్తుంది. లేకపోతే మనకి ఎన్నో పేటెంట్స్ వచ్చేసేవి, ఇలా చేయగానే అలా ఫలితం వచ్చేస్తే. కానీ ఖచ్చితంగా ఫలితం మాత్రం వచ్చి తీరుతుంది. నా శ్రద్ధ ధానాజా విర్జుషంతి దేవా వేదం చెప్తుంది. శ్రద్ధ లేకపోతే నమ్మకం లేకపోతే మనం చేసేది ఏదీ ఫలించదు. కనుక రేపటి రోజున శ్రద్ధగా దాన్ని ఆలకిద్దాం. ఈరోజుకి మాత్రం కొంత తాత్పర్యంగా ఈ అంశాలని చెప్పేసుకుని ఇందులో ఉండే అంతరార్థాలని మళ్ళీ మర్నాటి నుంచి మనకి మామూలే మన కథలో విశేషంగా వివరించుకుని చెప్పుకుందాం. 13వ శ్లోకంలో స్వామి వరదుడై విశ్వామిత్రులకు దర్శనమిచ్చారు అని అన్నారు. ఎవరికి వరాలు ఇస్తాడు గమనించాలి. ప్రస్తుత ఈ పూట శ్లోకంలో యది దుష్టో మహాదేవ ధనుర్వేదో మమానగ అని మొదలుపెట్టి చెప్తున్నారు అన్నమాట. అనఘ అంటే అఘము అంటే పాపం, అనఘ అంటే పాపము లేనివాడు అని అర్థం అన్నమాట. అదేమిటండి, పరమాత్మకు పరమశివుడికి పాపమా? అయ్యో పాపం అదేమండి అని అనిపిస్తుంది కదా. స్వామికి కాదండి పాపాలు, అతడిని ఆశ్రయించిన వారికి, అతడిని ఆశ్రయించిన వారికి అంటే భగవంతుణ్ణి సేవించిన భాగవతులకు, భాగవతులను సేవించినటువంటి భాగవతులకు, ఇలా పరంపరగా త్వద్భృత్యా అని చెప్తూ ఉంటారు కదా వైష్ణవ శిఖామణులు. ఆ మాదిరిగా ఉండే వారి పాపాలని కూడా కడిగి ఎండగట్టేస్తాడన్నమాట. కనుక స్వామి నిన్ను ఆశ్రయించిన వారి పాపాలన్నీ పోతాయి అని చెప్పడం అంతరార్థం ఏ పాపము లేనటువంటి వాడవు అని పై పైకి తెలిసే అర్థం. ఈ మాట ఎందుకు చెప్పాల్సి వచ్చిందండి గమనించండి. మనకి ఉపకారం చేయాలంటే
మన పట్ల అనుకూలంగా ఉండాలంటే, మనకి ఫేవర్ చేయాలంటే ఆ వ్యక్తి మనలో తప్పులు ఎంచకూడదు. తప్పులు ఎంచేటటువంటి స్వభావం అసూయో లేకపోతే ఈర్ష్యో వగైర ఇలాంటివన్నీ ఎందువల్ల వస్తాయి? పాపం వల్ల వస్తాయి. స్వామి నువ్వు నా మాదిరిగా కాదు, నువ్వు నీ మాదిరిగానే ఉండి నాలో తప్పులు ఎంచకుండా, వీడు మంచి కోసం చేస్తున్నాడా చెడు కోసం చేస్తున్నాడా, వీడి ఉద్దేశం ఏమి, వీడి గత చరిత్ర ఏమి, వీడు ఇంతకు ముందు నేనటి వరకు ఏం చేసి వచ్చాడు అని ఇలాంటి విషయాలు ఏమీ నువ్వు లెక్క పెట్టావు. నాకు తెలుసు నువ్వు నా స్వామివి, ఆరాధిస్తే అనుకూలించేసి వరాలు ఇచ్చేస్తావు, కనుక నీలో ఉపకారం చేయడమే తప్ప, భక్తుల్ని అనుగ్రహించడమే తప్ప ఏ ఇతరములైనటువంటి దోషములు, దోషములకి కారణమైనటువంటి పాపములు లేని పుణ్యాత్ముడవయ్యా నువ్వు, కనుక నేను అడిగింది ఇచ్చేయాలి ఇచ్చేయాలి సుమా అని చెప్పడం అంతరార్థం అన్నమాట. ఎందుకంటే రావణాసురుడు అంతటి వాడికి, ఇంకా ఇంకా మహామహా రాక్షసులకు, రకరకాల వారికి వరాలు ఇచ్చేసినటువంటి భోళాశంకరుడు కదా మన స్వామి పరమశివుడు. కనుక విశ్వామిత్రుల వారు చెప్తున్నారు, నాలో దోషాలు ఎంచడానికి, ఆ దోషాలు ఎంచేటటువంటి స్వభావానికి నీ దగ్గర తావే లేదయ్యా ఓ అనగా, మళ్ళీ ఇంకొక మాట మహాదేవ అని అంటే ఏమి? మనం గతంలో చాలాసార్లు చెప్పుకున్నాం, దేవత అని అంటేనే మనం కోరినది ఇచ్చేది అని, మనం కోరినది ఇచ్చే వాళ్ళందరిలోనూ మహాత్ముడైన వాడు మహాదేవుడు అన్నమాట. కనుక దేవదేవుడవయ్యా నువ్వు అని అంటున్నారు విశ్వామిత్రుల వారు. అంటే ఒక అంశం నెరవేర్చుకోవాలి అంటే ఆ వ్యక్తి యొక్క అప్రోచ్ అయ్యే విధానం ఎలా ఉంటుందో గమనించండి. అయ్యా నువ్వు అడిగినది కాదనకుండా ఇచ్చేవాళ్ళందరిలోనూ మహాత్ముడవయ్యా, మహాదేవ అనగా మహాదేవ ఏంటి, నిజమే నేను చేసిన తపస్సుకి నువ్వు సంతోషించేవా? అయితే తుష్టో యది సాంగోపాంగోపనిషద సరహస్య ధనుర్వేద మమ ప్రదీయతాం అని చెప్తున్నారు అన్నమాట. నాకు ధనుర్వేదాన్ని నేర్పించు అని. గమనించండి, ఇలా ఇలా ముందు వెనకలు చెప్పినటువంటి ఈ మాటల్ని అర్థం చేసుకుంటేనే ఆ పూర్తి రహస్యార్థాన్ని కాదు ఆ పట్టుతేనిని మనం పిండుకోగలుగుతాం అన్నమాట. ఎంతో నేర్చుకోవాల్సినటువంటి అంశాలు ఇందులో. గమనించండి, వశిష్ఠ మహర్షి మీద పగ, ఆ కచ్చితో ఒకనొక సందర్భంలో శబల మీద మోజుపడి శబలను కాదంటే ఆ ఈగో హర్టవడం అంటారు కదా, అది ఒకనొక కచ్చిగా మారితే ఈ శబల నాకే కాదు నీకే కాదు ఎవరికి దక్కకూడదు అని చెప్పి ఒకలా ప్రవర్తిస్తే ఆ శబలను కాచుకుంటున్నటువంటి ఆ వశిష్ఠుల వారితో సహా అందరినీ నేలమట్టం చేసేయాలి అని కదా తాత్పర్యం. మరి ఆ సమయంలో ఏమని అడగాలండి పరమశివుడు ప్రత్యక్షమైతే? అయ్యా నేను ఫలానా విషయంలో ఇంత కచ్చిగా ఉన్నాను, ఆ శత్రు నిర్మూలనం చేసాయి అని అనాలి కదా? కాదు, క్రూరత్వం, క్రౌర్యం, దుర్బుద్ధి, షాడిజం అంటారు కదా, ఆ రకమైనటువంటి ఆలోచనలు ఉన్నవారికి అంత తేలికగా శత్రు నిర్మూలనం చేసేయాలి అని బుద్ధి ఎందుకు పుడుతుందండి? మనస్సుకి ఒప్పదు. హింసించి హింసించి కష్టపెట్టి కష్టపెట్టి అయ్యా బాబోయ్ అనిపించేలాగా వ్యవహారం ఉండాలి అని తాత్పర్యం అన్నమాట. కనుక నాకు వశిష్ఠుణ్ణి వధించడం అనే దానికంటే అది నీ ద్వారా కంటే నా చేతుల్లో జరిగితేనే నాకు చాలా తృప్తికరం. మళ్ళీ ఒక్క మాటలో పరమశివుడి వరం వల్ల నా శత్రువుని నా ఎనిమీని నేను కనుక అలా వధించేయగలిగితే నిర్మూలించేసుకోగలిగితే అందులో మజా ఏముంటుంది? ఈ లోపల ఉన్నటువంటి దురహంకారం, ఈ బ్రహ్మరాక్షసి ఎలా శాంతిస్తుంది? శాంతించదు కూడా. కనుక చిత్రవధ చేసి హింసించి హింసించి అయ్యో కుయ్యో బాబోయ్ అంటూ ఉంటే అప్పుడు నా మనస్సు ఆనందపడి నేను సంతోషంతో దాన్ని అంతని ఆస్వాదిస్తూ ఆస్వాదిస్తూ ఆ శత్రువు తుది శ్వాస విడుస్తూ ఉంటే దానిని ఆ అనుభూతిని పొందాలి అనే భావన ఎవరికైతే ఉంటుందో వారు దేన్ని కోరతారండి? కొన్ని రకములైనటువంటి మారణాయుధాల్ని ఇప్పించమని కోరుతున్నారు విశ్వామిత్రుల వారు. ఏమా మారణాయుధాలు అంటే దీనికి అంతకీ ఒక పెద్ద శాస్త్రం ఉందండి, ఒక వేదం ఉంది, ధనుర్వేదము అని పేరు. దీని గురించి ఏకాస్త తెలిసినది మనం రాబోయే రోజుల్లో కొద్దిగా వివరించుకుందాం. ధనుర్వేదం అని ఒకటి ఉంది. నాకు ధనుర్వేదాన్ని అనుగ్రహించు పరమశివ అని అంటే అంతటితో అయిపోయేది. ఏకాస్తో ఇచ్చి సరే అని చేతులు దులిపేసుకుంటాడేమోనని అడుగుతున్నారు ప్రదీయత అన్నారు. అంటే నాకు బాగా పుష్టిగా పరిపూర్ణంగా సమగ్రంగా
కంప్లీట్ గా అన్నట్లుగా అన్నమాట ఏ కాస్త కొదవ లేకుండా లోటు లేకుండా ప్రదీయతాం నాకు ధనుర్వేదాన్ని ఉపదేశించమని అడిగారు. మళ్ళీ ఇంకొక మాట అంటే భయంతో ఉన్నవాడికి శంకలు ఎక్కువ కలుగుతాయి. శంకలు ఎక్కువ కడిగేవాడు ఇంకా ఇంకా ఎక్కువ జాగ్రత్తలు పడాలి అని అనుకుంటాడు. పరమశివుడా ప్రత్యక్షమైనటువంటి ఆ కొద్ది కాలంలో వ్యవహారం అంతా చక్కబెట్టేసుకోవాలి అంటే ఒక్కొక్క మాట ఇంకా ఆలోచించి ఇంకా ఆలోచించి మాట్లాడాలి కదా. ధనుర్వేదాన్ని ఉపదేశించు, నాకు ప్రసాదించు అలా అనలేదండి. ప్రదీయతాం అని ఇంకొంచెం వివరంగా దాన్ని చెప్పారు. అంతే అనుకుని సరిపెట్టలేదండి. మరి ఇంకేం చెప్తున్నారు అంటే సాంగోపాంగోపనిషద సరహస్య ఇంకొక మాట చెప్పారు. అంటే ఒక వేదం ఎప్పుడు మనకి పూర్తిగా అందుబాటులోకి వస్తుంది అంటే ఒక మంత్రం, ఒక తంత్రం, ఒక ప్రక్రియ ఎప్పుడు మనకి సంపూర్ణమైనటువంటి ఫలితాన్ని ఇవ్వగలుగుతుంది అంటే సాధకుడైన వానికి దాని తాలూకు అంగములు, దాని తాలూకు ఉపాంగములు, దాని తాలూకు ఉపనిషత్ మంత్రాలు అనర్థం ఉపనిషత్ అన్న దానికి ఇవన్నీ బాగా తెలియాలి. మరి దీన్ని అంతని వివరించుకుంటే ఇప్పుడే అయిపోతుంది మన సమయం అంతా. దీన్ని ఎల్లుండి మనం కొంచెం చెప్పుకుందాం. నాకు సాంగోపాంగోపనిషద సరహస్య ప్రదీయత, లేకపోతే ఈ ఒక్క అంశం ఇప్పుడు చెప్పేస్తాను. ఏమనంటే వేదం అంటే అదంతా మంత్ర సముదాయం, చాలా శక్తి కలిగినటువంటి మంత్ర. ఆ మంత్రాల్ని ఎలా ప్రయోగించాలి అని నేర్పించేటటువంటి ఫార్ములా అంటారు కదా, ఆ విధానం కూడా ఉంటుంది. దానిని బ్రాహ్మణం అని పిలుస్తారు. మంత్ర బ్రాహ్మణయోర్వేదనామధేయం ఆపస్తంభ మహర్షి చెప్తారు. వేదం అంటే కొంత భాగమేమో మహిమలను తెచ్చిపెట్టేటటువంటి మంత్రాలు ఉంటాయి, కొంత భాగమేమో ఈ మహిమలను తెచ్చిపెట్టగలిగేటటువంటి ఈ మంత్రాల్ని ఎలా ప్రయోగించాలి అనేటటువంటి విధానం ఉంటుంది. కనుక కొంత పోర్షన్ మంత్రభాగము, కొంత పోర్షన్ బ్రాహ్మణ భాగము అన్నమాట. ఈ మంత్ర బ్రాహ్మణ భాగాల కలయికగా ఉన్నటువంటి ఆ వేదము ఏ విషయానికి సంబంధించింది, యుద్ధానికి సంబంధించింది. కనుక దానికి పేరేమంటే ధనుర్వేదము అని ఒక పేరు పెట్టారు. ఆ ధనుర్వేదం ఏమని అడుగుతున్నారు, అంగములతో కూడిన, ఉపాంగములతో కూడిన, రహస్యముతో కూడిన, ఉపనిషత్తులతో కూడిన అని ఒక మాట చెప్తున్నారు అన్నమాట. అంగములు అంటే చెప్తారు సాక్షాత్ ఉపకారకములు అని, ఉపాంగములు అంటే ఆరాధుపకారకములు అని అన్నమాట. అంటే ఒక వ్యక్తి ఒక కాఫీ అనుకోండి ప్రాతకాలం కదా, తాగి తృప్తిగా సంతోషంగా దాన్ని ఆస్వాదిస్తాడు అని అనుకోండి. ఆ సందర్భంలో అతడికి అంతటి తృప్తిని కలిగించేది కాఫీ అనేది అందరికీ తెలుసు. కానీ ఆ కాఫీ తాగడానికి ఉపయోగించేది కప్పు కదా, అది ప్రధానంగా అంగమవుతుంది అన్నమాట. సాక్షాత్ ఉపకారకం అని దాన్ని పిలుస్తారు, డైరెక్ట్గా అది ఉపకారం చేస్తుంది అని అన్నమాట. మరి ఆరాధుపకారకం అంటే ఏమి అని అంటే తను తాగే కాఫీతో ఏ సంబంధమూ లేకుండా దూరంగా ఎక్కడో ఆ సీలింగ్ మీద తిరుగుతున్నటువంటి ఫ్యాను, దానివల్ల వచ్చేటటువంటి గాలో, పక్కనే కూర్చుని ఇల్లాలు ఆ వార్తాపత్రికల్లో చదువుతూ ఉండేటటువంటి ఆ వార్తలో, ఆ పిల్లలో ఎవరో ఏ కాళ్ళో నొక్కుతూ ఉంటే, ఇలాంటి ఇలాంటి అంశాలన్నీ ఈ తాగిన కప్పు కాఫీ వల్ల కలిగేటటువంటి తృప్తిని ఇంతింత ఇంతింత అన్నట్లుగా చేస్తాయి అన్నమాట. కనుక ఆ సన్నివేశం ఏదో ఒకనొక గోడవార చెప్పుల స్టాండ్ పక్కన కూర్చుని తాగేసిన దానికి ఇంత దర్జాగా ఇంత మహారాజభోగంతో ఇంత నా అన్న వాళ్ళందరితో కలిసి ఆస్వాదించిన దానికి చాలా ఫలితంలో వ్యత్యాసం ఉంటుంది, అనుభూతిలో వ్యత్యాసం ఉంటుంది కదా. ఇక్కడ సాక్షాత్తుగా డైరెక్ట్గా ఉపకారం చేసేవి పాలో, పంచదారో, డికాక్షనో, కప్పో వగైరా ఇవి అయితే, దూరంగా ఉండి తనకు అనుభూతిని పెంచేవి, ఉపకారం చేసేవి ఆ ఫ్యాను గాలి వగైరా ఇవన్నీ అని అన్నమాట. అమ్మా కొంత ప్రశాంతంగా ఉండమని చెప్పండి ఇక్కడ అనన్నమాట. కనుక ఈ మంత్రాలు, ఈ శస్త్రాలు, ఈ ప్రక్రియలు మనకి ఎప్పుడైతే పరిపూర్ణంగా ఫలితాన్ని ఇవ్వాలి అని అనుకుంటామో దాని తాలూకు సామగ్రిని అంతని జాగ్రత్త పెట్టుకోవాలి. మళ్ళీ మళ్ళీ పరమశివుడు మరి ప్రత్యక్షమవుతాడా, కానే కాడు కదా. కనుక ఆ ప్రత్యక్షమైన సందర్భంలోనే నాకు ధనుర్వేదాన్ని ఇవ్వాలి, ఆ ధనుర్వేదానికి సంబంధించినటువంటి దాన్ని ప్రయోగానికి సంబంధించినటువంటి అంగములను, ఉపాంగములను ఇవ్వాలి,
చెప్పారంత వరకు. మళ్ళీ తర్వాత ఏమంటారు, ఉపనిషదః అని ఒక మాట చెప్పారు. ఇక్కడ ఉపనిషద అని అకారాంత శబ్దం, సంస్కృతజ్ఞులు కూడా మహనీయులు కొంతమంది మనకి ప్రేక్షకులు ఉన్నారు, ద్వంద్వాతు చూదోషాహాంతాతు సమాహారే అని ఒక మాట వల్ల ఉపనిషద అని ప్రయోగింపబడుతుంది అన్నమాట, లేకపోతే ఉపనిషత్ అని మాత్రమే ప్రయోగింపబడాలి. అంటే కొంతమంది దీనిని తప్పుగా అర్థం చేసుకున్నారు, అది అలా కాదు, ఇది న్యాయమైనదే, వాల్మీకి గురువు గారు బాగానే చెప్పారు అని పెద్దలు నిర్ణయించారు. ఆ మాట స్పష్టం చేయడం కోసం ఈ మాట చెప్తున్నాను. ఇది సాంగోపాంగోపనిషద అని అకారాంత శబ్దం. సరే, ప్రకృతంలో ఉపనిషద అన్న దాని చేత ఏం చెప్పబడిందంటే రహస్యములైనటువంటి మంత్రాలు చెప్పబడ్డాయి. అయితే దీన్ని అంతనీ కూడా నాకు ఇవ్వు అంటే ఒక్కలాగా ఏ తాళపత్రాలో లేకపోతే ఇంకా ఏదో వగైరా మంత్రాలని చేర్చడానికి రకరకాల మాధ్యమాలు కదా, మొట్టమొదటి మాధ్యమం లిపి, ఆ ద్వారా అందిస్తే నాకు అది ప్రయోజనాన్ని ఇవ్వదు కదా పరమశివ. కనుక నువ్వు సరహస్యాన్ని నాకు ప్రసాదించాలి, సరహస్యంగా ప్రసాదించాలి అని చెప్పడంలో తాత్పర్యమేమి అంటే, అక్కడ రాస్తారు ఎంత అద్భుతంగా అంటే, ఆచార్యోపదేశగమ్యమైనటువంటి విద్యా విశేష ప్రతిపాదకము ఈ రహస్య శబ్దము అంటారు. అంటే ఉపనయనాలు అవి జరిగేటప్పుడు, లేకపోతే గ్రహణ సమయాల్లో మంత్రోపదేశాలు అవి ఇచ్చేటప్పుడు చాలా రహస్యంగా చెవిలో మాత్రమే ఉపదేశం చేయవలసినటువంటి అంశాలు ఏవైతే ఉన్నాయో ఆ అంశాల్ని అంత రహస్యంగా అంత నియమనిష్టలతో నాకు ఉపదేశం చేయాలి అని అడుగుతున్నారన్నమాట. మనం గతంలో ఈ అస్త్రశస్త్రాలు వీటన్నింటినీ రామచంద్రమూర్తికి విశ్వామిత్రుల వారు అప్పచెప్పేటప్పుడు శక్తిపాతం దాని అంతని గురించి కూడా వివరించుకున్నాం కదా, శంఖస్పర్శ చేయడం, శంఖోదకంతో అభిషేకించడం, అప్పుడు రహస్యంగా తను తలుచుకున్న దానిని మన రామచంద్రమూర్తి చెవిలో చెప్పడం, ఆ మాదిరిగా ప్రక్రియ అంతా కూడా. అప్పుడు విశ్వామిత్రుల వారికి ఆ విషయం అంతా ఎలా తెలిసింది, ఇది రహస్యమైనది అనేటటువంటి ఈ పూర్వానుభవం వల్ల కదా. కనుక సరహస్యంగా నాకు ఉపదేశం చేయమని అడుగుతున్నారు అన్నమాట. లేకపోతే రాసేసి చీటీ మీద ఉన్నదాన్ని చదువుకుంటే అదంత ఎఫెక్టివ్గా అంటారు కదా, ప్రభావపూర్ణంగా ఉండకపోతుంది అన్నమాట. ఇలా అడిగిన సందర్భంలో అనుమానం తీరలేదు విశ్వామిత్రుల వారికి. ఏమో పూర్తిగా అడగగలిగేనో లేదో, ఇప్పుడు మనం అడిగిన దానితో ఆ స్వామి ఇచ్చేదానితో మన కార్యక్రమాలన్నీ సంపూర్ణం అవుతాయో కావో. ఇంకాస్త వివరిస్తున్నారు. యాని దేవేషు శాస్త్రాణి దానవేషు మహర్షిషు గంధర్వయక్ష రక్షస్సు ప్రతిభాంతు మమ అనఘ తవ ప్రసాదాద్ భవతు దేవదేవ మమేప్సితం. ఓ పరమశివ, నాకు ముఖ్యమైనటువంటి అంశాన్ని ఉపదేశం ద్వారా అందించేసి, ఎలా అయితే ఒకనొక ధ్రువుడి దగ్గర లేకపోతే ఇంకా కొన్ని సందర్భాల్లో మన దేవతలు శక్తిపాతం చేసేటటువంటి సందర్భాల్లో కేవలం ఆ శంఖాన్ని ఒక్కసారిలా తాకించినంత మాత్రం చేతే అఖండమైనటువంటి దివ్యమైనటువంటి ఆ జ్ఞాన సంపద అంతా ఒక్కసారిగా అతడికి సంక్రమిస్తుందో, ఆ రకంగా నాకు నీ ప్రసాదం వల్ల తక్కినటువంటివన్నీ వచ్చేయాలి. ఎందుకని ఇలా ఒక్కొక్క మంత్రం రామాజ రామ భద్రాజ శ్రీరామాజ నమః అతులిత బలధామం ఆంజనేయం మహావిష్ణు అని చెప్పడం మొదలు పెడితే అమ్మో ఎంతకాలం గడిచిపోతుందో. కనుక కొంతని ప్రధానంగా ఉపదేశ రూపంగా అందించి మరి కాస్త తక్కిన దానిని నాకు ప్రసాద రూపంగా వరమిచ్చినట్లుగా నాకు సంక్రమింపచేయి మహాదేవ అని అడుగుతున్నారు అన్నమాట. ఏమని అనఘ, మళ్ళీ సంబోధన, దేవతల దగ్గర ఏ అస్త్రశస్త్రాలు ఆ సంపదలు ఆయుధాలు అయితే ఉంటాయో వాటన్నింటినీ నాకు ఇవ్వాలి నువ్వు. తవ ప్రసాదాద్ భవతు మమ, మళ్ళీ దానవేషు రాక్షసుల దగ్గర ఏవైతే ఉంటాయో అవన్నీ, మళ్ళీ మహర్షుల దగ్గర ఏవైతే ఉంటాయో వాటన్నింటినీ, గంధర్వ యక్ష రక్షస్సు గంధర్వుల దగ్గర యక్షుల దగ్గర రక్షస్సుల దగ్గర ఏవైతే ఉంటాయో వాటన్నింటినీ, యాని అస్త్రాణి సంతి ఏవైతే ఆయుధాలు ఉన్నాయో అవన్నీ కూడా మమ ప్రతిభాంతు నీ దయ వల్ల నీ అనుగ్రహం వల్ల నీ కృపాదృష్టి వల్ల ఒక్క చిన్న ఉపదేశం చేసినంత మాత్రం చేతనే సమస్తము ఆకళింపు చేసుకోగలిగినటువంటి సామర్థ్యం నీ దయ వల్ల నాకు కలగాలి అని అంటారన్నమాట. అంటే
ఒక నీతి చెప్తారు పెద్దలు గురువులకి సంబంధించి యస్య దేవే పరాభక్తి యథా దేవే తథా గురౌ తస్యైతే కథితా యర్థాః ప్రకాశంతే మహాత్మనః అని చెప్తారు అన్నమాట. చాలా ముఖ్యమైనటువంటి మంచి మాట. మనకి కనుక మనం కొలిచేటటువంటి దైవం పట్ల మంచి భక్తి ఉంటే, మనం కొలుచుకునేటటువంటి ఆ దైవమే మానవ రూపంలో ఉన్నటువంటి ఈ గురుమూర్తి అని ఆ ఆచార్య స్థానంలో ఉన్న వ్యక్తి పట్ల అదే మాదిరి భక్తి శ్రద్ధలు ఉంటే అలాంటి వారికి అన్నీ సిద్ధించేస్తాయట, కేవలం కంటి చూపుతో మాత్రం చేతనే. ఎలాగా? తస్యైతే అకథితాహ్యర్థా ప్రకాశంతే అని ఎంత అద్భుతంగా చెప్తారో, అలాంటి వ్యక్తికి అలాంటి పరమ గురుభక్తి కలిగినటువంటి ఆ శిష్య పరమాణువు మహాత్ముడు అయిపోతాడు. అలాగా మహనీయ స్థానంలో ఉన్నటువంటి ఆ శిష్యునికి అకథితములైన అంటే నోటితో చెప్పని అంశాలు కూడా ప్రకాశంతే, ఏదో స్వప్న రూపంగానో ఏదో ధ్యానంలో ఉన్నప్పుడో లేకపోతే మరొక సందర్భంలోనో మనం ఈ మంత్రం జపం చేసుకుంటే బాగుంటుంది కదా అని అనిపించవచ్చు. ఆపదాం అపహర్తారం దాతారం సర్వసంపదాం వాడు ఇంప్లిమెంట్ చేస్తాడు, ఫలితాన్ని పొందుతాడు. ఒకడు శ్రీరామాజనమ అంటాడు, ఒకడు వాసుదేవ దాన్ని పట్టుకోగలుగుతాడు, ఒకడు నమోమేష వెంకటేశాయ దాన్ని పట్టుకోగలుగుతాడు. ఇది అంతా ఆ దైవ సంకల్పం వల్ల అలా అలా జరిగిపోతూ ఉంటుందన్నమాట. ఎప్పుడైతే ఈ విధమైనటువంటి పరమ కృపాదృష్టి కలిగి ఉంటాడో ఆ వ్యక్తి పట్ల పరమ దయాళువు అయినటువంటి ఆ వేల్పు ఆ దేవత అలా అనుగ్రహిస్తుంది అన్నమాట. అలా అనుగ్రహించడానికి కారణమైనటువంటి ప్రధాన భక్తి నా దగ్గర ఉంది కనుక, ఇంతకాలం నేను ఈ తపస్సు చేశాను కనుక, ఈ తపస్సుకు మెచ్చి నువ్వు నాకు ఎదురుపడినటువంటి సందర్భంలో నీ దయ వల్ల ఎలా అయితే పెద్దలు చెప్తారో చెప్పని అంశాలు కూడా నా బుద్ధిలో ప్రకాశించాలి, భాషించాలి, నాకు తెలిసిపోవాలి, నాకు ఊహల రూపంలో సిక్స్త్ సెన్స్ అంటూ ఉంటారు కదా, థాట్స్ అంటూ ఉంటారు కదా, ఆ ఆలోచనల రూపంలో నాకు అవన్నీ కూడా భాషించేయాలి, తెలిసిపోవాలి అని అడుగుతున్నారు అన్నమాట. యాని దేవేషు చ అస్త్రాణి, మళ్ళీ చశబ్దం చేత శస్త్రములను కూడా గ్రహించాలి అని చెప్తారు. యాని దేవేషు చాస్త్రాణి దానవేషు మహర్షిషు గంధర్వ యక్ష రక్షస్సు ప్రతిభాంతు మమ అనఘ తవ ప్రసాదాత్ భవతు మమ తవ ప్రసాదాత్ భవతు దేవదేవ మమేప్సితం అని అన్నారన్నమాట. ఎంత చమత్కారమైనటువంటి మాటలో కొన్ని సందర్భంలో దైవలీల ఘటన ఎంత విచిత్రంగా ఉంటుందో. ఏ తవ ప్రసాదాత్ భవతు దేవదేవ మమేప్సితం అనే పాదంలోనైనా నువ్వు ఇచ్చినటువంటి వరాలతో నేను వెళ్ళి ఆ వశిష్ఠుణ్ణి హతమార్చి రావాలి, నాకు అనిపించుకోవచ్చుగా, అనిపించుకోలేకపోయాడు. అది విధి వైచిత్ర్యం అన్నమాట. కనుక ఇంకేమైనా నీకు కోరికలు ఉంటే కోరుకోరా అబ్బాయి అన్నట్లుగా చూస్తున్నటువంటి ఆ పరమశివుడితో ఆఖరుగా నా పని నెగ్గేసింది అన్నట్లుగా ముచ్చటతో సంతోషంతో సంబరపడిపోతూ చెప్పిన మాట ఇదేనయ్యా, దట్స్ ఆల్ అంటుంటారు కదా, ఇదేనయ్యా నేను కోరినది, ఈ నేను కోరినటువంటి ఈ ధనుర్వేద సంపద అంతా కూడా మమ ఈప్సితం ఈయన ఈప్సితం నీదయ వల్ల నాకు లభించుగాక అని అడుగుతున్నారు అన్నమాట. కానీ కనీసం వశిష్ఠుల ప్రస్తావన కూడా ఇక్కడ తెలియకపోయారు. చాలా జాగ్రత్తగా గమనించాలి, లేకపోతే అంతటి పరమశివానుగ్రహాన్ని పొంది వచ్చినటువంటి ఆ విశ్వామిత్రులు వశిష్ఠుల్ని క్షణకాలంలో ఎదుర్కోగలుగుతారు కదా, ఎన్నటికీ ఎదుర్కోలేకపోతారు. చిట్ట చివరికి తిరిగి వశిష్ఠుల కాళ్ళ మీదే పడి ఆ వశిష్ఠుల చేత మాత్రమే నువ్వు అర్హుడవు, నువ్వు యోగ్యుడవు, నువ్వు గొప్పవాడవు అని చెప్పించుకుని తృప్తిపడినటువంటి విశ్వామిత్రుడు గొప్ప సాధకుడు, గొప్ప పట్టుదల, వీటన్నింటినీ మించి చెప్పలేనంత ఇగో. దానివల్ల వచ్చేటటువంటి ఆ సమస్యలు అవన్నీ కూడా చాలా అద్భుతంగా వివరిస్తారు మనకి ఇక్కడ ఈ సందర్భంలో. దేవదేవ మమ ఈప్సితం ఇది అని చెప్పిన సందర్భంలో మరొక్క మాటకు అవకాశం ఇవ్వకుండా ఆ పరమశివుడు సరే తథాస్తు అన్నాడు, అంతర్ధానమైపోయాడన్నమాట. ఏవమస్విది దేవేశ వాక్యముక్త్వా గతస్తదా అని అన్నారు దేవే. తదా ఆ సమయంలో అంతటితో ముగించినటువంటి ఆ విశ్వామిత్రుడికి మరొక్క మాటకు అవకాశం ఇవ్వకుండా ఆ దేవదేవుడు అయినటువంటి ఆ పరమశివుడు దేవేశుడు ఏవమస్తు అలాగే కానీ అన్నట్ట. ఇది వాక్యముక్త్వా గతః అంతర్హితుడైపోయాడు అని అన్నారు. అంతే విశ్వామిత్రుడికి సంబరమే సంబరం. ప్రాప్య చాస్త్రాణి రాజర్షి విశ్వామిత్ర మహాబల దర్పేణ మహతాయుక్త దర్పపూర్ణ అభవత్. తద చిన్న చిన్న మాటల్లోనే వాల్మీకి మహర్షి ఎంత అద్భుతంగా వివరించేస్తూ ఉంటారో. అసలుకే
అతిరథ మహారథులందరినీ చిటికెన వేలితో జయించగలిగినటువంటి మహాశక్తిమంతుడు విశ్వామిత్రుడు మహాబలః. దానికి తోడు రాజర్షిః. మళ్ళీ అంటే పట్టిన పట్టు విడిచిపెట్టకుండా ఎంత కష్టాన్నైనా తట్టుకుంటూ ఒకనొక ఋషీశ్వరునిలాగా రాజరికాన్ని నడిపించేటటువంటి రాజర్షిః. విశ్వామిత్రః అస్త్రాన్ని ప్రాప్య పరమశివానుగ్రహం వల్ల ఈ ఆయుధాల్ని అంతని పొంది, ఆయుధాలు అంటే చాలా ముఖ్యంగా గుర్తుపెట్టుకోవాలండి అవి, పిల్లలు ఎవరైనా ఇన్ని బాణాలు లేకపోతే ఇన్ని కర్రలు ఇన్ని కత్తులు అన్నీ ఇచ్చేశాడు పరమశివుడు అని అనుకుంటారేమో, కాదు కాదు, అవన్నీ బీజాక్షర రూపంగా మంత్ర రూపంగా ఉంటాయన్నమాట. ఆ మంత్రాన్ని ఒక్కసారి తలుచుకుని ఆ గురుకటాక్షంతో ఆ మంత్రశక్తిని చిన్న పుడక మీద పుల్ల ముక్క మీద ప్రసరింపచేస్తారు అన్నమాట. ఆ పుడకను ఆ పుల్ల ముక్కను విడిచిపెడితే ఆ దర్భ అది పనిచేసేస్తుంది అన్నమాట. కనుక అమ్ముల పొదలో అవి ఉండేవన్నీ ఆయుధాలు కాదు. అంబుల పొద అంటే బాణాలని పెట్టుకునేటటువంటి చిన్న స్టోరేజ్ కిట్ ఉంటుంది కదా వెనకాతల, అది దాని నుంచి ఇలా బాణం తీసి, మన పాత సినిమాలు చూస్తే బాగా అర్థమవుతుంది, ఇలా ఎక్కువ పెట్టి కళ్ళు మూసుకుని ఒక్కసారి ఆ బ్రుకుటి ముడివేసి నుదురు దానికి తగిలించి ప్రయోగించడం మనం గమనిస్తాం కదా. ఆ సమయంలో ఆ మంత్రాల్ని తలుచుకుంటారన్నమాట. అలా తలుచుకున్నప్పుడు, తలుచుకోవలసి వచ్చినప్పుడు మంత్రాలు గుర్తు రాకపోవడమే కరుణుడి విషయంలో తగిలినటువంటి పెద్ద దెబ్బ, అక్కడ గురుకటాక్షం లేకపోవడం వల్ల. కనుక ఇవన్నీ మంత్ర రూపాలుగా ఉంటాయి అని గమనించాలి. ఈ మంత్ర రహస్యాన్ని అంతని పొందినటువంటి ఈ విశ్వామిత్రుడు, మామూలుగా మన వాళ్ళు చెప్తుంటారు కదా, అసలే కోతి కళ్ళు తాగిందండి, నిప్పుల్లో దూకిందండి, తేలు కుట్టిందండి అంటారు కదా, ఇంకా అసలు ఆ ఎగిరెగిరి పడే ఆ సన్నివేశాన్ని మనం ఊహించగలమా? చెప్తున్నారు వాల్మీకి మహర్షి, విశ్వామిత్ర అస్త్రాన్ని ప్రాప్య ఈ అస్త్ర సంపదను అంతని పొంది అసలుకే మహతా దర్పేణ యుక్త, చెప్పలేనంతటి ఇగో ఎక్కడలేని దర్పం, అహంకారం, టెక్కు వగైరా ఏమైనా పేర్లు పెట్టుకోండి, అవన్నింటికీ ఓ బొమ్మ గీస్తే అది ఈ పాత్ర అని తెలుస్తుంది. దర్పేణ యుక్త, ఇప్పుడు ఈ అస్త్రాల్ని పొందేటప్పటికీ దర్ప పూర్ణశ్చ అభవతో, ఏ కాస్త ఏ మూలో చిన్నపాటి సాఫ్ట్ కార్నర్ ఈ క్షణం వరకు ఉండేదేమో అది కూడా ఈ దెబ్బతో పోయిందండి. కనుక మహతా దర్పేణ యుక్త, అసలే గర్వంతో ఉండేటువంటి ఆ వ్యక్తి, అసలే ప్రతీకారంతో, అసలే పగతో, అసలే ద్వేషంతో రోషంతో రగులుకుపోయేటటువంటి ఆ వ్యక్తి ఈ అస్త్రాల్ని పొందేటప్పటికే చూసుకోనా తడాఖ అన్నట్లుగా దర్పపూర్ణుడు అయిపోయాడట. వివర్ధమానో వీర్యేణ సముద్ర ఇవ పర్వణి హతమేవ తదామేనే వశిష్ఠం ఋషిసత్తమ. ఎంత అద్భుతంగా చెప్తారో, ఒకనొక సందర్భంలో కెరటాలు లేని సాగరంలాగా, అలలు లేని, అలల అలజడి లేని సాగరంలాగా, బుసగుట్టలేని సర్పంలాగా, రెక్కలు తెగిపడినటువంటి ఒకనొక పక్షిలాగా అని అలా అలా అనుకున్నాం కదా, కాదు మళ్ళీ మొదలైపోయింది. అది అణిగి ఉంది అంతే, తగ్గలేదు, తగ్గించుకోలేదు విశ్వామిత్రుల వారు. కనుక మళ్ళీ ప్రకోపించింది అన్నమాట. తదా విశ్వామిత్ర, ఇంతటి అస్త్ర సంపదను చేజిక్కించుకున్న సందర్భంలో ఆ విశ్వామిత్రుడు పర్వణి సముద్ర ఇవ, ఒకనొక పున్నమి నాటి సందర్భంలో ఆ వెన్నెల అలా పడుతూ ఉంటే ఉవ్వెత్తున ఎగిసి పడేటటువంటి కెరటాలతో భీకరమైనటువంటి సముద్ర ఘోషతో మనం ఆ ప్రాంతాల్ని పరిశీలిస్తూ ఉంటాం కదా. అలా పర్వణి పున్నమి నాటి సముద్ర ఇవ సముద్రినివలే వీర్యేణ వివర్ధమాన, ఆ బలంతో పరాక్రమంతో ఎదురొస్తే కాలితో తోసేయడమే, లేకపోతే వెళ్ళడానికి అడ్డు తగిలితే గుండెలతో గుద్ది అవతల పడేసేయడమే అన్నట్లుగా అలా రెచ్చిపోతూ వీర్యేణ వివర్ధమాన ఋషిసత్తమం, అతీంద్రియ ద్రష్ట అయినటువంటి సత్పురుషుడు అయినటువంటి మహాత్ముడైనటువంటి, ఏ పాపం తెలియనటువంటి పాపాత్ములైన లోకుల్ని ఉద్ధరించడానికి కష్టాలు పడుతున్నటువంటి ఆ వశిష్ఠ మహర్షిని, అయిపోయాడు నా చేతిలో ఈవేళ, ఇంకా రేపటి నుంచి ఇంకా ఆ మాటే ఆ ఊసే లేకుండా చేసేస్తాను అంటున్నారట. వశిష్ఠం హతమేవ మేనే, ఆ వశిష్ఠుడు చనిపోయినట్లుగానే తలచేసేట, మన వాళ్ళు చెప్తూ ఉంటారు కదా ప్రతీకారంతో రగులుకుపోయి వస్తూ ఉండేటువంటి వాళ్ళ మాటల వల్ల అయిపోయాడు నా చేతిలో ఈ పూట అని. అయిపోయాడు అనే మాట భూతకాలిక ప్రయోగం, ఇప్పటికీ ఇంకా వర్తమానం నడుస్తోంది, ఇటు పైన భవిష్యత్తు, అయిపోవాలి లేకపోతే అయిపోగలుగుతాడు, మరణించగలుగుతాడు అని కదా ప్రయోగించాలి. అయిపోయాడు నా చేతిలో అని గడిచిపోయినట్లుగా చెప్పడంలో ఉద్దేశమేమి అంటే, అంతటి తృణప్రాయంగా చీటికలో నేను ఆ పని పూర్తి చేసేసుకొచ్చేస్తాను అని చెప్పడం కోసం అన్నమాట.
కాస్త సంస్కృతం పరిచయం ఉంటే ఇంకా చాలా రమణీయంగా దీన్ని ఆస్వాదించగలుగుతారు. ఆ ఆశంసాయాం భూతవచ్చాన్ని పాణిని మహర్షి దీనికి ఓ ప్రత్యేకమైనటువంటి సూత్రాన్నే చెప్పారు. కనుక వశిష్ఠం హతమేవ మేనే, హతుడు అయిపోయినట్లుగానే తొలిచేసేట అయిపోయింది, నేను అనుకున్నటువంటి కార్యం నెగ్గేసేను అని అనుకున్నాడు. ఈ వశిష్ఠం హతం అన్న మాట పరమశివుడు ఎదురుగుండా ఉండగా తలుచుకుని ఉంటే ఆ కథే వేరేలా ఉండేదేమో, దైవలీల మహామాయ. కనుక తతో గత్వాశ్రమ పదం మమో శాస్త్రాణి పార్థివ యైస్తత్తపోవనం సర్వం నిర్దగ్ధంచ అస్త్రతేజస అంటారు. ఒక్క దూకు దూకి వచ్చినట్లుగా ఆ వశిష్ఠ మహర్షి యొక్క ఆశ్రమం మీదకు వచ్చి విచ్చలవిడిగా రెచ్చిపోయి ఈ అస్త్ర ప్రయోగాల్ని చేయడం మొదలుపెట్టాడట. ఇలాగా తతః ఆ ప్రాంతం నుంచి ఆ కారణంతో ఆ మనస్సులో అలాంటి దురాలోచన ఉన్న సందర్భంలో ఆ దేవదేవుడికి అంత వంగి వంగి నమస్కారాలు చేసినటువంటి ఆ దొంగ వినయం అంతా కూడా గాలికి ఎగిరిపోయినటువంటి ఆ విశ్వామిత్రుడు, రకరకాల అర్థాలండి ఆ గడిచిన చరిత్ర, అలాంటి ఒకనొక ఇగోతో ఉన్నటువంటి ఆ పాత్రను మనం ఊహించుకుంటే ఆ అర్థాలన్నీ తతః అని చెప్పుకోవాలన్నమాట. తతః పార్థివః, గమనించండి ఈ పృథివీకి పతి నా విష్ణు పృథివీపతి అని అంటారు. మనం గతంలో కూడా అనుకున్నాం వశిష్ఠుల వారు ఏ దృక్పథంతో విశ్వామిత్రులను అడ్డుకోలేదు అంటే అతడు దేవతాస్వరూపుడు, దేవుడే నరుడై ఇలా వ్యవహరిస్తున్నాడు, అతడి పట్ల నేను అస్త్ర ప్రయోగం చేయడానికి మనస్సు రావట్లేదు శబల అన్నప్పుడు అతడిలో ఏ పృథివీపతిత్వాన్ని ఏ దేవతాతత్వాన్ని చూశారో వశిష్ఠుల వారు ఆ దేవతాతత్వాన్ని మంట కలిపేలాగా ఉంది ఇతడి ప్రవృత్తి చెప్తున్నారు అన్నమాట. పార్థివుడు మళ్ళీ ఆశ్రమ పదం, మనకి సమయం మించిపోతుంది, ఇవాళకి కొంత తాత్పర్యంగా అనేసుకుని ఈ శ్లోకాన్ని పారాయణం చేసేసుకుందాం స్వామి. మిగిలిన కథ మరుసటి రోజున చెప్పుకుందాం. రేపు మాత్రం చాలా ముఖ్యంగా గుర్తుపెట్టుకోవాలి, ప్రాతకాలంలో పరమప్రశాంతంగా ఏ ఇతరములైనటువంటి ఆలోచనలు లేకుండా నా అన్నవాళ్ళందరూ చల్లగా క్షేమంగా సంతోషంగా సుఖంగా ఆరోగ్యంగా ఉండాలి అని మనకి కుదిరినంత వరకు వారందరి కోసం మన వంతు మనం కొద్దిగా రామోపాసనం చేద్దాం, ప్రశాంతంగా చేద్దాం, ఎంతో ఇష్టంగా చేద్దాం. ఏ కాస్త బలవంతం లేదు, చదవగలుగుతామా, చదవాలా, ఆ యోగ్యతని బట్టి ఆ అర్హతని బట్టి పఠనం కాదా, శ్రవణం, శ్రవణానికి కూడా అంత తావు లేదా అన్నప్పుడు మనస్సులో మననం చేసుకోవడం, శ్రీరామ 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 అన్నట్లుగా. ఎప్పుడైతే కొందరు ఒకటిగా ఒకే కుటుంబంగా ఒక సత్కార్యాన్ని చేస్తారో దాని ప్రభావం చాలా అద్భుతంగా ఉంటుంది. విశ్వస్య కళ్యాణమస్తు అని సకల లోకాలు సుఖంగా ఉండాలి అనే సుహృద్భావంతో రేపటి రోజున మనం ఈ కార్యక్రమాన్ని మహావైభోగంగా ప్రశాంతంగా భక్తి శ్రద్ధలతో నిర్వహించుకుందాం. ప్రస్తుతంలో తతోగత్వాశ్రమపదం మోచాస్త్రాన్ని పార్థివ యైస్తత్తపోవనం సర్వం నిర్దగ్ధంచ అస్త్రతేజస అన్నారు విశ్వామిత్రుడు. ఆ వశిష్ఠముని ఆశ్రమానికి వచ్చి ఆ అస్త్ర విన్యాసం అంతా చేసిన సందర్భంలో దానికి అంతా కూడా ధ్వంసమైపోయి ఉదీర్యమాణం అస్త్రంతటి విశ్వామిత్రస్య ధీమత దృష్ట్వా విప్రదృతాః భీతాః మునజః శతశః దిశః, పాపం ఎటు చూసినా మంటలే, ఎటు చూసినా ఆర్తనాదాలే అన్నట్లుగా ఉన్న ఆ సందర్భంలో ఆ పర్ణశాలల్లోంచి బయటకు వచ్చేస్తున్నటువంటి ఆ ముని పుంగవులు, ఆ ముని బాలకులు, ఆ ముని పత్నులు చెట్లపైకి చూస్తామా ఒక్కసారి, ఆ చెట్టే నిలువున దగ్ధమైపోతున్న సందర్భంలో ఆ పక్షులు రెక్కలు టపటపటపా కొట్టుకుంటూ భయంతో అరుచుకుంటూ అక్కడి నుంచి ఎగిరి వలస వెళ్ళిపోవడాలు. వశిష్ఠస్య జయే శిష్యా తథైవ మృగపక్షిణ విద్రవంతి భయాత్ భీతాః నానాదిభ్యః సహస్రశః. ఆ వశిష్ఠ మహర్షి యొక్క ముఖ్యమైనటువంటి అనుయాయులు వీరందరూ కూడా ప్రాణభయంతో అక్కడి నుంచి పారిపోవడం. వశిష్ఠస్య ఆశ్రమపదం శూన్యమాసీతు మహాత్మన ముహూర్తమివ నిశ్శబ్దం ఆసీతు ఇరిణ సన్నిభం, క్షణకాలంలో ఒకనొక ఎడారిలా ఆ ప్రాంతమంతా కూడా మారిపోవడం. వదతో వై వశిష్ఠస్య మాభీరితి మాభైరితి ముహుర్ముహు నాశయామి అద్య గాధేయం నిహారమివ భాస్కర, మీకేం భయం లేదు నేనున్నాను అని ఆ వశిష్ఠుల వారు చెప్తూ ఉన్నా ఎవరు దాన్ని పట్టించుకునే స్థితిలో లేకుండా అక్కడి నుంచి పారిపోయి ప్రాణాలు దక్కించుకోవాలనుకోవడం. ఏవముక్త్వా మహాతేజాః వశిష్ఠః జపతాంబరః విశ్వామిత్రం తదా వాక్యం సరోషమిదమబ్రవీతు. మాటకీ మాటకీ మధ్యలో కూడా జపతాంబరః, జపమే ప్రధానమైనటువంటి ఊపిరిగా ఎంచుకున్నటువంటి ఆ వశిష్ఠ మహర్షి ఇలా అన్న సందర్భ వారికి అలా చెప్పి ఇంకా లాభం లేదు అని అనుకున్న సందర్భంలో విశ్వామిత్రులు వారితో ఇలా అనడం, ఆశ్రమం చిరసంవృద్ధం యద్ వినాశితవానసి దురాచారోసి తన్
మూఢ తస్మాత్వన్న భవిష్యసి. ఇంతకాలం ఇలా రక్షించుకుంటూ వచ్చినటువంటి ఈ ఆశ్రమాన్ని ఇలా ధ్వంసం చేసి పాడు చేస్తావా, కనుక నీ సంగతి నీకు తగినటువంటి పరిహారం నీవు తగినటువంటి పరిహారాన్ని చెల్లించుకోవలసి వస్తుంది అని చెప్పడం. ఇత్యుక్త్వా పరమక్రుద్ధః దండముద్యమ్య సద్వరః విధూమమివ కాలాగ్నిం యమదండమివ అపరం అన్నారు. ఈ మాటతో కూడా భావం పూర్తిగా లేదు. గతంలో నేను చాలాసార్లు మీకు విజ్ఞాపనం చేసి ఉన్నాను, ఏమనంటే సర్గల యొక్క విభాగం అనే దానిని పక్కన పెడితే ఒక రకంగా ఇది సంహితా గ్రంథం అని కూడా పేరు ఉంది అన్నమాట. సంహిత అంటే దండలాగా ఎడ తెగక ఉంటుంది అన్నమాట. కొన్ని కొన్ని సందర్భాల్లో మాత్రం ఆయా కథాఘట్టం అక్కడక్కడికి పూర్తవుతూ ఉంటుంది. మరి ఇప్పుడు 15 సర్గలు పూర్తి చేసుకుని చెప్పుకోవాలి అంటే మధ్యలో 3 అఖండ పారాయణలు దాదాపుగా మనం కోల్పోవలసి వస్తుంది. కనుక ఇప్పటి వరకు ఇలా అనుకుని రేపటి రోజు మహత్తరమైనటువంటి ఆ రామనామాన్ని తలుచుకుంటూ మనం ఆ పారాయణను సొమ్ము చేసుకుందాం. లోకంలో ఏ ఒక్కరికి ఏ కష్టమూ లేకుండా తగినంతటి పుణ్యాన్ని ప్రసన్నమైన మనస్సును ప్రసాదించి ఆ మనస్సుతో చేసిన పుణ్యం ఇంతింతగా అయ్యేలాగా మన శ్రీరామచంద్రమూర్తి మన హృదయాల్లో నిలవై ఉండి అనుగ్రహించి రక్షించుగాక రక్షించుగాక రక్షించుగాక. హరయే నమః. స్వస్తి. ఆచార్యులు వారు చెప్పినటువంటి భావాలను మననం చేసుకుంటూ శ్లోకాలను పారాయణం చేద్దాము. యది తుష్టః యదితుష్టః మహాదేవ మహాదేవ ధనుర్వేదః ధనుర్వేదః మమానఘ మమానఘ సాంగోపాంగోపనిషదః సాంగోపాంగోపనిషదః సరహస్యః సరహస్యః ప్రదీయతాం ప్రదీయతాం యాని దేవేషు యాని దేవేషు యాని దేవేషు చ యాని దేవేషు చ అస్త్రాణి అస్త్రాణి దానవేషు దానవేషు మహర్షిషు మహర్షిషు గంధర్వయక్ష రక్షస్సు గంధర్వయక్ష రక్షస్సు ప్రతిభాంతు ప్రతిభాంతు మమానఘ మమానఘ తవ ప్రసాదాత్ తవ ప్రసాదాత్ భవతు భవతు దేవదేవ దేవదేవ మమేప్సితం మమేప్సితం ఏవమస్త్వితి ఏవమస్త్వితి దేవేశః దేవేశః వాక్యముక్త్వా వాక్యముక్త్వా గతస్తదా గతస్తదా ప్రాప్య చ ప్రాప్య చ అస్త్రాణి రాజర్షిః అస్త్రాణి రాజర్షిః విశ్వామిత్రః విశ్వామిత్రః మహాబలః మహాబలః దర్పేణ దర్పేణ మహతాయుక్తః మహతాయుక్తః దర్పపూర్ణః దర్పపూర్ణః అభవత్తదా అభవత్తదా వివర్ధమానః వివర్ధమానః వీర్యేణ వీర్యేణ సముద్ర ఇవ సముద్ర ఇవ పర్వణి పర్వణి హతమేవ హతమేవ తదామేనే తదామేనే వశిష్ఠం వశిష్ఠం ఋషిసత్తమం ఋషిసత్తమం తతో గత్వా తతో గత్వా ఆశ్రమపదం ఆశ్రమపదం ముమోచాస్త్రాణి ముమోచాస్త్రాణి పార్థివః పార్థివః యైస్తత్ యైస్తత్ తపోవనం సర్వం తపోవనం సర్వం నిర్దగ్ధం చ నిర్దగ్ధం చ అస్త్రతేజస అస్త్రతేజస ఉదీర్యమాణం ఉదీర్యమాణం అస్త్రం తత్ అస్త్రం తత్ విశ్వామిత్రస్య విశ్వామిత్రస్య ధీమతః ధీమతః దృష్ట్వా దృష్ట్వా విప్రదృతాభీతాః విప్రదృతాభీతాః మునయః మునయః శతశో దిశః శతశో దిశః వశిష్ఠస్య చ వశిష్ఠస్య చ యే శిష్యాః యే శిష్యాః తథైవ తథైవ మృగపక్షిణః మృగపక్షిణః విద్రవంతి విద్రవంతి భయాద్భీతాః భయాద్భీతాః నానాదిభ్యః నానాదిభ్యః సహ
సహస్రశః సహస్రశః వశిష్ఠస్య వశిష్ఠస్య ఆశ్రమపదం ఆశ్రమపదం శూన్యమాసీత్ శూన్యమాసీత్ మహాత్మనః మహాత్మనః ముహూర్తమివ ముహూర్తమివ నిశ్శబ్దం నిశ్శబ్దం ఆసీత్ ఆసీత్ ఇరిణసన్నిభం ఇరిణసన్నిభం वदतो वै वसिष्ठस्य वसिष्ठस्य मा भैरिति मुहुर्मुहुः मुहुर्मुहुः नाशयाम्यद्य नाशयाम्यद्य गाधेयम् गाधेयम् नीहारमिव नीहारमिव भास्करः भास्करः एवमुक्त्वा एवमुक्त्वा महातेजः महातेजः वसिष्ठः वसिष्ठः जपतां वरः विश्वामित्रं विश्वामित्रं तदा वाक्यं तदा वाक्यं सरोषं सरोषं इदमब्रवीत् इदमब्रवीत् आश्रमं आश्रमं चिरसंवृद्धं चिरसंवृद्धं यद्विनाशितवानसि यद्विनाशितवानसि दुराचारोऽसि दुराचारोऽसि तन्मूढ तन्मूढ तस्मात्त्वं न भविष्यसि न भविष्यसि इत्युक्त्वा इत्युक्त्वा परमक्रुद्धः परमक्रुद्धः दण्डमुद्यम्य दण्डमुद्यम्य सत्वरः सत्वरः विधूममिव विधूममिव कालाग्निं कालाग्निं यमदण्डमिव यमदण्डमिव अपरम् अपरम् इत्यार्षे इत्यार्षे श्रीमद्रामायणे श्रीमद्रामायणे बालकाण्डे बालकाण्डे पञ्चपञ्चाशः सर्गः पञ्चपञ्चाशः सर्गः रम्यमैनटुवंटि रामायण प्रवचनंलो विश्वामित्रुनि यొక్క హోమధేనువు నుండి ఆవిర్భవించిన ఆ సైన్యము చేత పరాభూతుడైన వశిష్ఠ మహర్షి యొక్క హోమధేనువు నుండి ఆవిర్భవించినటువంటి సైన్యము చేత పరాభూతుడైనటువంటి విశ్వామిత్రుడు పరమేశ్వరుడు గురించి తపస్సు చేసి మరలా మరి వశిష్ఠుణ్ణి ఓడించడం కోసం అనేకమైనటువంటి దివ్యాస్త్రాలను పొంది మరలా వశిష్ఠాశ్రమానికి వెళ్ళి తన అస్త్ర పరంపరలతోటి వశిష్ఠాశ్రమాన్ని ఒక ఎడారిలాగా చేశాడు. మరి ఆ సందర్భంలో కోపించినటువంటి వశిష్ఠ మహర్షి కూడా మరి ఈ విధంగా అస్త్రశస్త్రాలేవి కూడా ప్రయోగించలేదు, కానీ తన వద్ద ఉన్నటువంటి బ్రహ్మదండంతో బుద్ధి చెప్పటానికి సిద్ధపడ్డాడు. మరి ఆ విశేషాలను తరువాతి ప్రవచనంలో మనం తెలుసుకుందాము. ఇక ఇప్పుడు ఫలశ్రుతి నుండి మంగళాంతం వరకు పఠించుకుంటూ ఈనాడు సమయానుసారంగా ఫలశ్రుతి అదేవిధంగా ధన్వంతరి ధ్యానాలను మనం అందరము కలిసి పఠించుకుందాము. ఫలశ్రుతిః కుటుంబ వృద్ధిం ధనధాన్య వృద్ధిం స్త్రియశ్చ ముఖ్యా సుఖముత్తమం చ శ్రుత్వా శుభం కావ్యమిదం మహార్థం ప్రాప్నోతి సర్వాం భువి చార్థ సిద్ధిం శ్రీరామచంద్ర పరబ్రహ్మణే నమః. అద ధన్వంతరి ధ్యానం అచ్యుతానంద గోవింద విష్ణో నారాయణామృత రోగాన్ మే నాశయా శేషాన్ ఆశు ధన్వంతరే హరే. ఆరోగ్యం దీర్ఘమాయుష్యం బలం తేజోధియం శ్రియం స్వభక్తేభ్యో నృణ్హంతం వందే ధన్వంతరిం హరిం. ధన్వంతరేరిమం శ్లోకం భక్త్యా నిత్యం పఠంతి యే అనారోగ్యం నతేషాం స్యాత్ సుఖం జీవంతి తే చిరం. ఓం నమో భగవతే వాసుదేవాయ ధన్వంతరయే అమృతకలశహస్తాయ వజ్రజలౌకహస్తాయ సర్వామయ వినాశనాయ త్రైలోక్యనాథాయ మహావిష్ణవే స్వాహ. ఓం వాసుదేవాయ విద్మహే సుధాహస్తాయ ధీమహి తన్నో ధన్వంతరి ప్రచోదయాత్. అధనవగ్రహ ప్రార్థన ఆరోగ్యం పద్మబంధుర్వితరతు నితరాం సంపదం సీతరస్మి
भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिञ्च सौम्यः सौभाग्यं देवमन्त्री रिपुभयशमनं भार्गवः शौर्यमार्किः दीर्घायुः सैभिकेयः विपुलतरयशः केतुः आचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहाः कुर्वन्तु मङ्गलम् अध क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं वरस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ओं नमो वेंकटेशाय। ప్రతిరోజూ కూడా మనం బాలకాండ ప్రవచన పారాయణ కార్యక్రమాలను ఆయా ఆ రోజుకు తగిన విధంగా యథాశక్తిగా నిర్వహించుకుంటాము భాగాల భాగాలుగా। అయితే మరి ఈ బాలకాండను 16 భాగములుగా అఖండ పారాయణలుగా నిర్వహించుకోవాలి అని స్వామివారి యొక్క ప్రేరణతో మనం సంకల్పించుకున్నాము। మరి అందులో భాగంగా రేపటి రోజున ఉదయం 7 గంటల నుండి మొదలుకొని శ్రీమద్ రామాయణం బాలకాండ 11వ అఖండ పారాయణ కార్యక్రమాన్ని మనం నిర్వహించుకోబోతూ ఉన్నాము। రేపటి రోజున ఈ బాలకాండలో 50వ సర్గ నుండి 55వ సర్గ వరకు మొత్తం 6 సర్గలు 153 శ్లోకాలను మనం చక్కగా అఖండంగా పారాయణ చేసుకోబోతూ ఉన్నాము ఉదయం 7 గంటల నుండి మొదలుకొని। కావున భక్తులందరూ కూడా రేపు ఉదయం నిర్వహించబడే ఈ బాలకాండ అఖండ పారాయణ కార్యక్రమంలో పాల్గొని స్వామివారి యొక్క పరిపూర్ణమైన అనుగ్రహాన్ని పొందవలసినదిగా తెలియజేస్తున్నాము। ఓం నమో వెంకటేశాయ। ఓం।